Sorry, one second. समुन्मीलत् संवित् कमला। समुन्मीलत् संवित् कमला। समुन्मीलत् संवित् कमला। समुन्मीलत् संवित् कमला। मकरन्दैकरसिकम्। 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 भजेऽहं सद्वन्द्वम्। भजेऽहं सद्वन्द्वम्। भजेऽहं सद्वन्द्वम्। भजेऽहं सद्वन्द्वम्। किमपि महतां मानसचरम्। किमपि महतां मानसचरम्। किमपि महतां मानसचरम्। किमपि महतां मानसचरम्। One second. यदालापादष्टादशगुणिता। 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 विद्यापरिणतिः। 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 यदा दत्ते दोषाद्गुणमखिल। यदा दत्ते दोषाद्गुणमखिल। यदा दत्ते दोषाद्गुणमखिल। यदा दत्ते दोषाद्गुणमखिल। मद्भ्यः पय इव। मद्भ्यः पय इव। मद्भ्यः पय इव। మద్భ్యః పయ ఇవ. ఇది గమనించండి, ఈ పార్ట్ మద్ చెప్పి భ్యఫ్ చెప్తున్నాం. పయ ఇవ, పాముంది విసర్గ కాబట్టి ఎఫ్ సౌండ్ చేస్తున్నాం. మద్భ్యఫ్, మద్భ్యఫ్ కొంచెం దా వినిపించాలి, భావత్తు వినిపించాలి, యా కూడా. తర్వాత పాముంది విసర్గ, విసర్గ తర్వాత పా ఉంది కాబట్టి ఎఫ్ సౌండ్ చేయాలి. మద్భ్యఫ్ పయ ఇవ, ఒక్కసారి చెప్పండి. మద్భ్యఫ్, మద్భ్యఫ్ పయ ఇవ. ఇంకొకసారి. మద్భ్యఫ్ పయ ఇవ. ఓకే అండి. సమున్మీలత్ సంవిత్ కమలమకరందైకరసికం. సమున్మీలత్ సంవిత్ కమలమకరందైకరసికం. సమున్మీలత్ సంవిత్ కమలమకరందైకరసికం. సమున్మీలత్ సంవిత్ కమలమకరందైకరసికం. భజేహం సద్వంద్వం కిమపి మహతాం మానసచరం. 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 యదాలాపాదష్టాదశగుణిత విద్యా పరిణతిః. యదాలాపాదష్టాదశగుణిత విద్యా పరిణతిః. యదాలాపాదష్టాదశగుణిత విద్యా పరిణతిః. యదాలాపాదష్టాదశగుణిత విద్యా పరిణతిః. యదా దత్తే దోషాద్ గుణమఖిలమభ్యః పయ ఇవ. యదా దత్తే దోషాద్ గుణమఖిలమద్భ్యః పయ ఇవ. యదా దత్తే దోషాద్ గుణమఖిలమద్భ్యః పయ ఇవ. యదా దత్తే दोषाद् गुणमखिलमद्भ्यः पय इव। ఇక్కడ అందరు గమనించండి, యదాలాప యదా దత్తే, కింద నెక్స్ట్ శ్లోకంలో కూడా యదాలోకే, తర్వాత అంతకంటే ముందు పైన కూడా యయో యాని. చాలా మంది కరెక్షన్ క్లాస్ లో చూస్తుంటాం కదా, ఏ లాగా చదువుతారు, యదాలాప లాగా. అంటే కాస్త గమనించుకొని యా యదాలాప యదా దత్తే ఇలాగే చదవాలి. అది గమనించుకోండి, ఏ మాత్రం పలకూడదు, అంటే అచ్చులకి హల్లులకి తేడా. ఒక్కసారి మళ్ళీ చివరి లైన్ చెప్తారా? యదా దత్తే దోషాద్ గుణమఖిలమద్భ్యః పయ ఇవ. ఓకే. సమున్మీలత్ సంవిత్ కమలమకరందైకరసికం భజేహం సద్వంద్వం కిమపి మహతాం మానసచరం. యదాలాపాదష్టాదశగుణితవిద్యాపరిణతిః యదా దత్తే దోషాద్ గుణమఖిలమద్భ్యః పయ ఇవ. సమున్మీలత్ సంవిత్ కమలమకరందైకరసికం భజేహం సద్వంద్వం కిమపి మహతాం మానసచరం. యదాలాపాదష్టాదశగుణితవిద్యాపరిణతిః యదా దత్తే దోషాద్ గుణమఖిలమద్భ్యః పయ ఇవ. సమున్మీలత్ సంవిత్ కమలమకరందైకరసికం భజేహం సద్వంద్వం కిమపి మహతాం మానసచరం. యదాలాపాదష్టాదశగుణితవిద్యాపరిణతిః యదా దత్తే దోషాద్ గుణమఖిలమద్భ్యః పయ ఇవ. సమున్మీలత్ సంవిత్ కమలమకరందైకరసికం భజేహం సద్వంద్వం కిమపి మహతాం మానసచరం. యదాలాపాదష్టాదశగుణితవిద్యాపరిణతిః యదా దత్తే దోషాద్ గుణమఖిలమద్భ్యః పయ ఇవ. సమున్మీలత్ సంవిత్ కమలమకరందైకరసికం భజేహం సద్వంద్వం కిమపి మహతాం మానసచరం. యదాలాపాదష్టాదశగుణితవిద్యాపరిణతిః యదా దత్తే దోషాద్ గుణమఖిలమద్భ్యః పయ ఇవ. సమున్మీలత్ సంవిత్ కమలమకరందైకరసికం భజేహం సద్వంద్వం కిమపి మహతాం మానసచరం. యదాలాపాదష్టాదశగుణితవిద్యాపరిణతిః యదా దత్తే దోషాద్ గుణమఖిలమద్భ్యః పయ ఇవ. సమున్మీలత్ సంవిత్ కమలమకరందైకరసికం భజేహం సద్వంద్వం కిమపి మహతాం మానసచరం. యదాలాపాదష్టాదశగుణితవిద్యాపరిణతిః యదా దత్తే దోషాద్ గుణమఖిలమద్భ్యః పయ ఇవ. సమున్మీలత్ సంవిత్ కమలమకరందైకరసికం భజేహం సద్వంద్వం కిమపి మహతాం మానసచరం. యదాలాపాదష్టాదశగుణితవిద్యాపరిణతిః యదా దత్తే దోషాద్ గుణమఖిలమద్భ్యః పయ ఇవ. జై గురుదత్త. జై గురుదత్త. తవ స్వాధిష్ఠానే తవ స్వాధిష్ఠానే తవ స్వాధిష్ఠానే. तव स्वाधिष्ठाने। हुतवहमधिष्ठाय निरतम्। हुतवहमधिष्ठाय निरतम्। हुतवहमधिष्ठाय निरतम्। हुतवहमधिष्ठाय निरतम्। तमीडे संवर्तं जननि। तमीडे संवर्तं जननि। तमीडे संवर्तं जननि। तमीडे संवर्तं जननि। महतीं तां च समयाम्। महतीं तां च समयाम्। महतीं तां च समयाम्। महतीं तां च समयाम्। यदा लोके लोकान्। यदा लोके लोकान्। यदा लोके लोकान्। यदा लोके लोकान्। दहति महति क्रोधकलिते। दहति महति क्रोधकलिते। दहति महति क्रोधकलिते। दहति महति क्रोधकलिते। दयार्द्राया दृष्टिः शिशिरमुपचारम्। दयार्द्राया दृष्टिः दयार्द्राया दृष्टिः शिशिरमुपचारम्। दयार्द्राया दृष्टिः शिशिरमुपचारम्। दयार्द्राया दृष्टिः शिशिरमुपचारम्। रचयति। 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 तव स्वाधिष्ठाने हुतवहमधिष्ठाय निरतम्। तव स्वाधिष्ठाने हुतवहमधिष्ठाय निरतम्। तव स्वाधिष्ठाने हुतवहमधिष्ठाय निरतम्। तव स्वाधिष्ठाने हुतवहमधिष्ठाय निरतम्। तमीडे संवर्तं जननि महतीन् तमीडे संवर्तं जननि महतीं तां च समयाम्। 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 यदा लोके लोकान् दहति महति क्रोधकलिते। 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 दयार्द्राया दृष्टिः शिशिरमुपचारं रचयति। दयार्द्राया दृष्टिः शिशिरमुपचारं रचयति। दयार्द्राया दृष्टिः शिशिरमुपचारं रचयति। दयार्द्राया दृष्टिः शिशिरमुपचारं रचयति। तव स्वाधिष्ठाने हुतवहमधिष्ठाय निरतम्। तमीडे संवर्तं जननि महतीं तां च समयाम्। यदा लोके लोकान् दहति महति क्रोधकलिते। दयार्द्राया दृष्टिः शिशिरमुपचारं रचयति। तव स्वाधिष्ठाने हुतवहमधिष्ठाय निरतम्। तमीडे संवर्तं जननि महतीं तां च समयां। यदा लोके लोकान् दहति महति क्रोधकलिते। दयार्द्राया दृष्टिः शिशिरमुपचारं रचयति। तव स्वाधिष्ठाने हुतवहमधिष्ठाय निरतम्। तमीडे संवर्तं जननि महतीं तां च समयाम्। यदा लोके लोकान् दहति महति क्रोधकलिते। दयार्द्राया दृष्टिः शिशिरमुपचारं रचयति। तव स्वाधिष्ठाने हुतवहमधिष्ठाय निरतम्। तमीडे संवर्तं जननि महतीं तां च समयाम्। यदा लोके लोकान् दहति महति क्रोधकलिते। दयार्द्राया दृष्टिः शिशिरमुपचारं रचयति। तव स्वाधिष्ठाने हुतवहमधिष्ठाय निरतम्। तमीडे संवर्तं जननि महतीं तां च समयाम्। यदा लोके लोकान् दहति महति क्रोधकलिते। दयार्द्राया दृष्टिः शिरमुपचारं रचयति। तव स्वाधिष्ठाने हुतवहमधिष्ठाय निरतम्। तमीडे संवर्तं जननि महतीं तां च समयाम्। यदा लोके लोकान् दहति महति क्रोधकलिते। दयार्द्राया दृष्टिः शिशिरमुपचारं रचयति। तव स्वाधिष्ठाने हुतवहमधिष्ठाय निरतम्। तमीडे संवर्तं जननि महतीं तां च समयाम्। यदा लोके लोकान् दहति महति क्रोधकलिते। दयार्द्राया दृष्टिः शिशिरमुपचारं रचयति। तव स्वाधिष्ठाने हुतवहमधिष्ठाय निरतम्। तमीडे संवर्तं जननि महतीं तां च समयाम्। यदा लोके लोकान् दहति महति क्रोधकलिते। दयार्द्राया दृष्टिः शिशिरमुपचारं रचयति। जय गुरुदत्त। జై గురుదత్త. తటిత్వంతం శక్త్యా. తటిత్వంతం శక్త్యా. తటిత్వంతం శక్త్యా. తటిత్వంతం శక్త్యా. తిమిర పరిపంథి స్ఫురణయా. తిమిర పరిపంథి స్ఫురణయా. తిమిర పరిపంథి స్ఫురణయా. తిమిర పరిపంథి స్ఫురణయా. ఈ పదాన్ని అందరూ గమనించండి, ఈ పార్ట్ని. అది పరిపంథి అండి. థా థా తా థా ఉంటుంది కదా, తా తర్వాత ఉండే తాకి మహాప్రాణం థా పలుకుతున్నాం. అది పరిపంథి స్ఫురణయా మాత్రమే చెప్పాలి. ఆ సాధారణంగా థాని చాలా మంది ధాలాగా పలుకుతూ ఉంటారు. ఇక్కడ ఎవరు కూడా అలా పలకకండి, అమ్మవారి శ్లోకాల అపశబ్దాలు చదవకూడదు. పరిపంథి మాత్రమే. ఇంగ్లీష్ లో రాసుకునే వాళ్ళు THI అని రాసుకోండి గుర్తుండడం కోసం. అంటే థాని ధాలాగా లేదా థాకి ధాకి మధ్యలో చదివే వాళ్ళు కూడా ఉంటారు, మధ్యస్థంగా, అంటే క్లారిటీ ఉండదు. అది థానా ధానా అర్థం కాదు. అట్లా చదవకుండా థా మాత్రమే చదవండి. పరిపంథి స్ఫురణయ, ఆ థాలో పొట్టలో చుక్కుంది గమనించుకోండి. ఒకవేళ ఏమన్నా పీడిఎఫ్లలో పొరపాటు ఉండదు, ఇప్పుడు ఏది చూస్తున్నానో నేను రీసెంట్లీ పోస్ట్ చేసిన పీడిఎఫ్ ఉండదు. ఎవరికైనా పడినా మిస్టేక్ అని దిద్దుకోండి. ఇంకొకసారి చదవండి పదం. तिमिरपरिपन्थि स्फुरणया। ఓకే. స్ఫురన్నానారత్నాభరణ. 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 పరిణద్ధేంద్రధనుషం. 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 తవ శ్యామం మేఘం. తవ శ్యామం మేఘం. తవ శ్యామం మేఘం. తవ శ్యామం మేఘం. కమపి మణిపూరైకశరణం. కమపి మణిపూరైకశరణం. కమపి మణిపూరైకశరణం. కమపి మణిపూరైకశరణం. నిషేవే వర్షంతం. నిషేవే వర్షంతం. నిషేవే వర్షంతం. నిషేవే వర్షంతం. హరమిహిరతప్తం త్రిభువనం. హరమిహిరతప్తం త్రిభువనం. హరమిహిరతప్తం త్రిభువనం. హరమిహిరతప్తం త్రిభువనం. తటిత్వంతం శక్త్యా తిమిరపరిపంథి స్ఫురణయా. తటిత్వంతం శక్త్యా తిమిరపరిపంథి స్ఫురణయా. తటిత్వంతం శక్త్యా తిమిరపరిపంథి స్ఫురణయా. తటిత్వంతం శక్త్యా తిమిరపరిపంథి స్ఫురణయా. స్ఫురన్నానారత్నాభరణపరిణద్ధేంద్రధనుషం. స్ఫురన్నానారత్నాభరణపరిణద్ధేంద్రధనుషం. స్ఫురన్నానారత్నాభరణ స్ఫురన్నానారత్నాభరణపరిణద్ధేంద్రధనుషం. స్ఫురన్నానారత్న అక్కడ కూడా ఆపుకోవచ్చు. రత్న కొంచెం ఆపుకొని పరిణద్ధేంద్ర ఒక్కసారి బాగా చెప్పండి. భరణ దగ్గర ఆగొచ్చా అండి? ఇప్పుడు నేనే అక్కడ స్ఫురన్నానారత్నాభరణపరిణద్ధేంద్రధనుషం. స్ఫురన్నానారత్నాభరణ పరిణధేంద్రధనుషం. నధేంద్ర లాగా వస్తుంది. మీరు ఒక పని చేయండి, పరిణద్ధేంద్ర కొంచెం బ్రీత్ వేసుకొని ధనుషం అట్లా తీసుకోవచ్చు. ఓకే అండి, కలిపి చెప్పండి. స్ఫురన్నానారత్నాభరణ పరిణధేంద్రధనుషం వచ్చిందా? ఇంకొకసారి. స్ఫురన్నానారత్నాభరణ పరిణధేంద్రధనుషం. మీరు భరణాన్ని దించుతున్నారు. రత్నాభర కలిపి రత్నాభరణ ఒకటే పదం, రత్నాభరణాలు. స్ఫురన్నానారత్నాభరణ పరిణధేంద్ర ఇక్కడ దించండి. ధనుషం. స్ఫురన్నానారత్నాభరణ పరిణధేంద్రధనుషం. ఓకే, బాగా చెప్తున్నాను. తవ శ్యామం మేఘం కమపి మణిపూరైకశరణం. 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 నిషేవే వర్షంతం హరమిహిరతప్తం త్రిభువనం. నిషేవే వర్షంతం హరమిహిరతప్తం త్రిభువనం. निषेवे वर्षन्तं हरमिहिरतप्तं त्रिभुवनम्। निषेवे वर्षन्तं हरमिहिरतप्तं त्रिभुवनम्। तटित्वन्तं शक्त्या तिमिरपरिपन्थि स्फुरणया स्फुरन्नानारत्नाभरणपरिणद्धेन्द्रधनुषम्। तव श्यामं मेघं कमपि मणिपूरैकशरणम् निषेवे वर्षन्तं हरमिहिरतप्तं त्रिभुवनम्। तटित्वन्तं शक्त्या तिमिरपरिपन्थि स्फुरणया स्फुरन्नानारत्नाभरणपरिणद्धेन्द्रधनुषम्। तव श्यामं मेघं कमपि मणिपूरैकशरणम् निषेवे वर्षन्तं हरमिहिरतप्तं त्रिभुवनम्। तटित्वन्तं शक्त्या तिमिरपरिपन्थि स्फुरणया स्फुरन्नानारत्नाभरणधनुषम्। జై గురుదత్త అండి. పైన కింద గమనించండి. తటిత్వంతం స్ఫురన్నాన శక్త్యాతిమిర ఎట్లా ప్లేన్ గా చెప్తున్నారు. రత్నాభరణ అంటే మీకు ఇక్కడ ఆగుతుంది. పరిణద్ధేంద్ర అన్నప్పుడు కాస్త బ్రీత్ సెట్ అవుతుంది. ధనుషం తీసుకోవచ్చు. రత్న దగ్గర కొంచెం తీస్తున్నారు, కొంచెం దీర్ఘం తీసేసరికి ఆగట్లేదు. 7 times చెప్పాలి కదా, ఒకసారి ట్రై చేయండి. శక్త్యాతిమిర అలా చెప్పినట్టే రత్నాభరణ అలా చెప్పండి వస్తుంది. స్ఫురన్నానారత్నాభరణ పరిణద్ధేంద్రధనుషం. పరిణద్ధేంద్ర నద్ధేంద్ర దావత్తు మహాప్రాణం. పరిణద్ధేంద్రధనుషం. తవ శ్యామం మేఘం కమపి మణిపూరైకశరణం నిషేవే వర్షంతం హరమిహిరతప్తం త్రిభువనం. తటిత్వంతం శక్త్యా తిమిరపరిపంథి స్ఫురణయా స్ఫురన్నానారత్నాభరణపరిణద్ధేంద్రధనుషం. తవ శ్యామం మేఘం కమపి మణిపూరైకశరణం నిషేవే వర్షంతం హరమిహిరతప్తం త్రిభువనం. తటిత్వంతం శక్త్యా తిమిరపరిపంథి స్ఫురణయా స్ఫురన్నానారత్నాభరణపరిణద్ధేంద్రధనుషం. తవ శ్యామం మేఘం కమపి మణిపూరైకశరణం నిషేవే వర్షంతం హరమిహిరతప్తం త్రిభువనం. తటిత్వంతం శక్త్యా తిమిరపరిపంథి స్ఫురణయా స్ఫురన్నానారత్నాభరణపరిణద్ధేంద్రధనుషం. తవ శ్యామం మేఘం కమపి మణిపూరైకశరణం నిషేవే వర్షంతం హరమిహిరతప్తం త్రిభువనం. తటిత్వంతం శక్త్యా తిమిరపరిపంథి స్ఫురణయా స్ఫురన్నానారత్నాభరణపరిణద్ధేంద్రధనుషం. తవ శ్యామం మేఘం కమపి మణిపూరైకశరణం నిషేవే వర్షంతం హరమిహిరతప్తం త్రిభువనం. తటిత్వంతం శక్త్యా తిమిరపరిపంథి స్ఫురణయా స్ఫురన్నానారత్నాభరణపరిణద్ధేంద్రధనుషం. తవ శ్యామం మేఘం కమపి మణిపూరైకశరణం నిషేవే వర్షంతం హరమిహిరతప్తం త్రిభువనం. तटित्वन्तं शक्त्या तिमिरपरिपन्थि स्फुरणया स्फुरन्नानारत्नाभरणपरिणद्धेन्द्रधनुषम् तव श्यामं मेघं कमपि मणिपूरैकशरणम् निषेवे वर्षन्तं हरमिहिरतप्तं त्रिभुवनम्. జై గురుదత్త. జై గురుదత్త అండి. దాక్షాయణి. జై గురుదత్త నాన్న. ఈ శ్లోక 2 times చదువుతావా? చదువుతాను. తవాజ్ఞా చక్రస్థం తపన శశికోటిద్యుతిధరం పరం శంభుం వందే పరిమిళిత పార్శ్వం పరచిత యమారాధ్యన్ భక్త్యా రవిశశిశుచీనామ విషయే నిరాలోకే లోకే నివసతి హి భాలోక భువనే. తవాజ్ఞా చక్రస్థం తపన శశికోటిద్యుతిధరం పరం శంభుం వందే పరిమిళిత పార్శ్వం పరచిత యమారాధ్యన్ భక్త్యా రవిశశిశుచి నామ విషయే నిరాలోకే లోకే నివసతి హి భాలోక భువనే. విశుద్ధౌ తే శుద్ధ స్ఫటిక విశదం వ్యోమజనకం శివం సేవే దేవీమపి శివ సమానవ్యవసితాం యయోః కాంత్యా యాంత్యాశశికిరణసా రూహ్య సరణేః. జై గురుదత్త. సారూహ్య అన్నావా నాన్న, సారూప్య అన్నావా? సారూప్యమం. ఓకే ఓకే చదువు. సారూప్య సరణేః విధూతాంతర్ధ్వాంతా విలసతి చకోరీవ జగతి విశుద్ధౌ తే శుద్ధ స్ఫటిక విశదం వ్యోమజనకం శివం సేవే దేవీమపి శివ సమానవ్యవసితాం యయోః కాంత్యా యాంత్యా శశికిరణసారూప్య సరణేః విధూతాంతర్ధ్వాంతా విలసతి చకోరీవ జగతి సమున్మీలత్ సంవిత్ కమలమకరందైకరసికం భజేహం సద్వంద్వం కమపి మహతాం మానసచరం. కమపి అన్నావా కిమపినా? కమపి అన్నా. కిమపి అని చదువు చూడేముందో. కిమపి కిమపి మహతాం మానసచరం యదాలాపాదష్టాదశగుణిత విద్యా పరిణతిః యదా దత్తే దోషాత్ గుణమఖిలమద్భ్య మధ్యఃపయ ఇవ సమున్మీలత్వం సమున్మీలత్సంవిత్ కమలమకరందే కరసికం భజేహం సద్వంద్వం కిమపి మహతాం మానసచరం యదాలాపాదష్టాదశగుణిత విద్యా పరిణతిః యదా దత్తే దోషాత్ గుణమఖిల మద్భ్యః పయ ఇవ తవ స్వాధిష్ఠానే హుత వహ మధిష్ఠాయ నిరతం తమీడే సంవర్తం జనని మహతీం తాం చ సమయాం యదా లోకే లోకాన్ దహతి మహతి క్రోధకలికే తయా క్రోధ. दहति महति क्रोधकलिते दयार्द्राया दृष्टिः शिशिरमुपचारं रचयति तव स्वाधिष्ठाने हुतवहमधिष्ठाय निरतं तमीडे संवर्तं जननि महतीं तां च समयाम् यदा लोके लोकान् दहति महति क्रोधकलिते दयार्द्राया दृष्टिः शिशिरमुपचारं रचयति तटित्वन्तं शक्यातिमिरपरिपन्थि स्फुरणया स्फुरन्नानारत्नाभरणपरिणद्धेन्द्रधनुषम् तव श्यामं मेघं कमपि मणिपूरैकशरणं निषेवे वर्षन्तं हरमहिरतप्तं జై त्रिभुवनम्। గురుదత్త. హర మిహిర నానా. हरमिहिरतप्तं त्रिभुवनं तटित्वन्तं शक्त्यातिमिरपरिपन्थि स्फुरणया स्फुरन्नानारत्नाभरणपरिणद्धेन्द्रधनुषं तव श्यामं मेघं कमपि मणिपूरैकशरणं निषेवे वर्षन्तं हरमिहिरतप्तं त्रिभुवनम्. బాగా చెప్తావు నాన్న. జై గురుదత్త. జయ దత్త.